오늘은 바다가 잔잔하네요. 바람도 살랑살랑 불고 햇볕도 이렇게 쨍 뜨고 있고, 일개부를 보니까 조만간은 비 소식이 없어요. 그래서 호박꽂이 다시 재도전하려고 지금 나무 하나 들고 막 풀숲을 헤쳐가며 호박 따라다니고 있습니다. 애호박. 맷돌로 봐가지고 실하게 달려있네. 큰게. 이거는 좀 노랗게 잘 연결해야 될 텐데, 그래야 야구를 쓰면 좋은데. 호박꽃이 다시 도전하고 있습니다. 며칠 날씨가 좋다고 그래서 이번에 이렇게 그 줄에다가 이렇게 다 꿰매 가지고 한 줄로 쭉 넣으려고 대나무 바늘 만들어 놓고 이렇게 작업하고 있어요. 이번엔 꼭 성공하겠습니다. 오늘 아침은 된장찌개 구수하게 끓여 먹으려고요. 제가 그 호박꽃이 다시 재도전해서 성공했습니다. 호박꽃이 좀 넣고, 호박잎 따다가 까서 넣고, 달래캐다 넣고 구수하게 된장국 끓이고 있습니다. 뽀글뽀글 맛있겠습니다. 아주 맛있어. 그것도 좀 넣어야 되는겨? 맛 배릴 것 같은데. 조금만 넣어요. 강어 입질 들어가요. 다음에 너무 좀 애호박하고 호박꼬지하고 넣으면 또 틀려요. 다음에 맛있게. 광어 젓갈이요? 농어 젓갈? 그건 3년 기다려야 된다며요. 3년 후에. 개구리 수염 날 때. 3년 후에 또 오래 소리네. 개구리 수염 날 때. 그거 넣었더니 맛있네. 그래요? 알았어요. 얼른 영상 잡고 나도 맛봐야 되겠네. 오늘 날씨가 또 싸납네. 싸나워. 바다가 또 심술이 일어났습니다. 추워. 저는 그 생선 덕장만 보면 마음이 뿌듯합니다. 어제 비 소식이 있어서 방 안에 넣어놨다가 다시 밖에다 걸어놨어요. 그니까 이 생선 덕장이 뭘 풍요하다 그래요. 어제 세어보니까 70마리에요 70마리. 근데 또 이장님 또 10마리 동생 투덜 반찬 없다 그래서 10마리 동생이 와봐. 5마리 또 소비했습니다. 내가 농어밥 해줄게. 야, 농어밥이 또 뭐요? 뭐 하시는 게 시방? 장작이기 위해서 농어라고. 참나. 농어 장작이로? 농어 장작이지. 밥하고 있어요 지금. 진짜 슈맛이다. 농어 장작 아나? 이야. 불 꺼져. 참나. 사람 죽겠네 진짜. 여름에 파리 꼬려고 그래서 건조하다 실패한 농어요. 밖에 던져놨더니 바짝 말라가지고 농어 장작으로 지금 밥하고 있어요. 이거 또 밥에 농어만 나는 거 아니요? 그럼 별맛이지. 밥을 잘 올라오잖아. 참나. 그지? 이야 진짜. 농어 장작 이런 걸로 밥 해먹는 사람 있어? 이장님만의 특권이네 특권. 그래. 농어를 말려서 장작을 해서 가마솥밥을 하신다? 이런 발상하는 사람이 있는 것 같아? 없지. 웃음만 나와요. 농어야 미안하다. 나 또 이거 자꾸 후비면 불 꺼져. 이거 다 7자 8자 되는 것 같은데. 아니야 6자밖에. 아까워라. 6자 7자. 아까워라. 그러니까 봄을 지나서 여름에는 절대 낚시하지 말아요. 봄, 가을에 말리기 좋으니까. 이렇게 젓갈 담으려고. 젓갈통. 한번 열어봐시오. 몇 마리나 들으시오? 19마리 들어갔나? 많이 17마리 들어갔나? 소금이 없어서 못했어. 소금이. 이제 쪽발이 아저씨들 그 오염수 때문에 소금이 독이 나가지고 지금 엄청 비싸대요. 미리 막 사재기 해놓느냐고. 저 불살. 여러분, 신만이 황도 들어와서 2번째예요. 오늘도 풍랑주의보가 내려져 있고, 바다가 또 잔뜩 화가 났네요. 대단합니다. 어제 새벽부터 바람이 얼마나 불던지. 저 멀린 백파도 잃고 싸납네. 싸나워요 바다가. 저 수대기 좀 어떡한데, 이렇게 풍랑이 한번 일고 나면 엄청 떠내려와요 수대기.
점점 가을이 익어가고 있습니다. 저 노릇노릇해지고, 아유, 이 돼지 감자 뚱딴지도 어디 잎이 다 말라 비틀어지고 있네요. 해풍에는 참 뭐든지 견디지를 못해요. 황도 전역이 누렇게 지금 물들고 있습니다. 왜 찐득이 있어? 어디 봐봐. 이렇게 봐봐. 없는데? 어휴, 감대나 이렇게 집에가 들어누워서 그래. 지금 깨끗한 데 가서 자지. 응? 달래지 집에. 착해. 무화과 나무 밑에 제초 작업을 싹 해줬더니, 아유, 하나하나 잘 연글고 있어요. 아이고, 뭐, 지가 파먹었나? 에이, 아이고, 익었다. 자, 이렇게 끝이 갈라지면 익은 거예요. 뭐, 금방 따서 먹는 것보다 따놨다가 하루 이틀 있다가 먹으면 참 맛있어요. 아, 여기도 익었다. 조금 더 이따 닦아. 지금 하나하나 익고 있네, 이제, 무화과가. 어휴, 틈실한 거 익었다. 자, 여기도 익었고. 또, 따다놨다가 내일쯤 먹으면 참 맛있어요. 이쪽 나무에는 익은 게 없나? 어디 보자. 어휴, 아주 싹 가지가지마다 이렇게 달렸어요. 실하게. 이것도 내일쯤 따면 되겠네. 어우, 익은 게 많네. 역시 제초 작업을 해줘서 바람이 잘 통하고 그러니까 잘 연그는 것 같아요. 어휴, 그놈들은 실하네. 내일 따먹어야 될 것 같아요, 이거는. 아, 오늘은 묵은지 한 포기 넣고 김치 수육했습니다. 아이, 맛있겠네. 아주 퍽 익었네. 황두야, 고기 먹자잉. 아이, 우리 개왕도 육개기 맛본 지 오래됐는데 고기 좀 먹여야 되겠어요. 김치, 묵은지 김치 수육 맛있게 먹겠습니다. 점심 식사 맛있게 드십시오.